สุดมันบ่คิดบ่ฝัน อยู่ในรายการซุปเปอร์ 10 น้องธิดาลาว เจอเอื้อยแอน อรดี เซอร์ไพรส์ซ้อนเซอร์ไพรส์ และที่ตื่นตาตื่นใจไปกว่านั้น ได้รับทุนการศึกษาจากรายการซุปเปอร์ 10 อีกด้วย ทักทายสบายดี FC ทุกท่านที่เคารพและนับถือเป็นอย่างสูง พบพ้อกันคลิปนี้ตอนเดิกๆ อดใจบ่ได้ ก่อนนอนให้มาพบพ้อกับเจบ่าวลาวอีกคลิปหนึ่งก็แล้วกัน เพราะว่าเป็นช่วงเวลานาทีที่ ขออภัย ที่ทุกคนคองคอยที่จะได้เห็นความสามารถของน้องธิดาลาว ได้ออกทีวีรายการช่องดังซุปเปอร์ 10 ของทาง King Power อยู่ที่ Workpoint ท่านผู้ชม FC แฟนคลับ หลายคนก็จะได้เห็นกันแล้วแหละ แต่เจบ่าวลาวอยากเฮ็ดคลิปนี้มาถามความรู้สึกของพ่อๆ แม่ๆ หลังจากที่พวกเจ้าเห็นแล้ว พวกเจ้ามีความรู้สึกแนวใด นับตั้งแต่เฮาเคยเห็นทีเซอร์ก่อนหน้านี้แล้วว่าน้องธิดาลาวฮ้องไห้ได้จั่งใด ก็คืออยู่ในรายการเนาะ ทั้งอาจารย์ ทั้งกรรมการทั้งสามท่านก็ซักถามที่ไปที่มา ว่าคิดฮอดบ้านคิดฮอดซองหรือบ่ วักนี่แหละ น้องธิดาลาวบอกว่าคิดฮอดตากับยาย ทั้งคณะกรรมการก็ถามตื่มว่าเป็นหยังจึงคิดฮอดตากับยาย น้องธิดาลาวก็ตอบว่าเพราะตากับยายเลี้ยงหนูมาตั้งแต่เด็กๆ มาฮอดวักนี่แหละ เว้าหยังบ่ออก บอกบ่ถูก น้ำตาไหลเข้ามาสะอึกสะอื้น คณะกรรมการอึ้งยืนนิ่ง ท่านผู้ชม FC แฟนคลับ จบโตนี้ไป กะทั้งพิธีกรก็คือพี่ซุปก็เข้ามาถาม ก่อนที่พี่ซุปจะถามเรื่องราวต่างๆ พี่ซุปบอกคำหนึ่งว่า ฮู้บ่ว่าหนูเก่งมาก อายุ 11 ปี ห่างจากพ่อจากแม่ฝั่งลาว ห่างจากตาจากยาย ผู้เลี้ยงจนฮอดอายุ 11 ปี มีความผูกพันยิ่งใหญ่มหาศาล ถ้าน้องธิดาลาวจิตใจบ่เข้มแข็ง ถ้าน้องบ่เก่ง น้องคงจะอยู่เมืองไทยบ่ได้ เพราะเด็กน้อยอายุส่ำนี้คือวัยกำลังลิ้น วัยกำลังซน วัยกำลังติดผู้เลี้ยงผู้ดู แต่น้องธิดาลาวใจแข็งเป็นหิน ใจคิดเสียว่าอยากหาเงินหาคำส่งครอบครัว ตัดปะละในวัยเด็กอายุเพียง 11 ปี ก้าวเข้าสู่เมืองใหญ่ นั่นก็คือเมืองไทยนั่นเอง โอ้โหย แล้วต่อมาท่านผู้ชม แอน อรดี บ่เนี่ย ทางรายการให้อัดเป็นคลิปออกมาให้น้องธิดาเบิ่ง บอกว่าน่าเสียดาย บ่มีโอกาสเห็นคลิปแล้วละ ว่าซั่นเด้ ว่าซื่อน้องธิดาลาว ที่มักแอน อรดี ว่าซั่นเด้ แล้วซ้ำบ่หนำสิเอาเพลงแอน อรดี ขึ้นฮ้องโชว์ในรายการอีกด้วย ก็ขอให้ดังๆ ปังๆ ประสบผลสำเร็จ ขอเป็นกำลังใจให้เด้อ ว่าซั่น น้องก็คิดว่า เด็ก 11 ปีเว้ย เห็นคลิปแบบนี้แล้วก็คิดว่า โอ้ย คือสิบ่มาดอก คือสิบ่ได้เจอดอกหั่นละ แต่ว่าบังเอิญ บังเอิญ พวกเจ้าฮู้บ่ ฟ้าประทานพร มันบังเอิญเกินไปบ่ บังเอิญซ้อนบังเอิญ แอน อรดี มีวันนี้ คันว่าสิเว้าไปแล้วกะ เพราะพ่อภู ศรีวิไลก็เป็นไปได้ ตอนยังน้อยๆ อายุราวๆ ส่ำน้องธิดาลาว กินอยู่นอนกับอาจารย์ภูว่าซั่นเด้ เฮียนฮ้อง เฮียนลำ แต่งกลอน แต่งเพลงให้ฮ้องให้ลำ ฝึกฝนหล่อหลอม คันตอนยังน้อยๆ บ่ได้มาอยู่กับอาจารย์ภู บ่ได้ฝึกฝนหล่อหลอมแต่ละมื้อแต่ละเว็น อาจจะบ่มีแอน อรดี ในวันนี้ก็เป็นไปได้ ความลับที่บ่เคยถูกเปิดเผยมาก่อน นี่เป็นครั้งแรกจากปากแอน อรดี โอ้โหย ขนาดแอน อรดี เคยผ่านมือของพ่อภู ศรีวิไลแล้ว กลายเป็นคนโด่งดังเปรี้ยงปังฉันใด น้องธิดาลาวก็มีโอกาสโด่งดังฉันนั้น ท ที่ผ่านมาเฮาเห็นแหละ บ่าวภูศรีวิไลเอาเด็กน้อยมาปั้นบ่จักกี่คน แต่กะบ่มีผู้ใดโด่งดัง แต่บังเอิญ บังเอิญมีผู้หนึ่งที่เคยผ่านมือ สมัยก่อนก็บ่เอิ้นว่าปลุกปั้นดอก บ่ทันเอิ้นว่าปลุกปั้น สรุปรวมแล้วก็คือเคยสั่ง เคยสอน เคยสอนฝึก สอนลำ จนแอน อรดีนับถือว่าเป็นครูบาอาจารย์ผู้หนึ่ง โย ในเมื่อมันเป็นแนวนี้แล้ว โอ้ น้องธิดาลาวมีโอกาส มีโอกาสสูง ซ้ำบ่หนำนะ ตอนแอน อรดีออกมาเซอร์ไพรส์ น้องสตันไปขนาดหนึ่ง แต่ว่าอย่าลืมว่าตอนน้องตั้งสติได้ ฮ้องเพลงเข้ากันปานปี่กับขลุ่ย แอน อรดีกับธิดาลาว ป๊าดโธ่ ซุมเจ้า ฮ้องเพลงเข้ากันดีดี คือเข้าจังหวะ จังหวะ คันกรณีว่านัดกันมาก่อน วรรคนี้ข้อย วรรคนี้เจ้า ท่อนนี้ข้อย ท่อนนี้เจ้า แล้วให้สองคนเอาเพลงนี้ขึ้นไปยืนอยู่บนเวทีฮ้องประชันกัน มันจะลงโตที่สุด ไผบ่เชื่อให้กลับไปฟังช่วงแอน อรดีกับน้องธิดาลาวฮ้องเพลงประชันกัน โอ้ย เสียงแอน อรดีจะเป็นเสียงใหญ่ๆ แหน่หน่อยหนึ่ง เสียงน้องธิดาลาวจะเป็นเสียงน้อยหน่อยหนึ่ง แต่ว่ามันลงโต มันม่วน มันไพเราะเสนาะหูทั้งสองคน แอน อรดีบ่ได้มาเปล่า บ่ได้มามือเปล่า บ่ได้มาล้าๆ มอบกระเป๋าให้หนึ่งใบ ให้หนึ่งหน่วย แล้วก็มีเซอร์ไพรส์ซ้อนเซอร์ไพรส์ ลงลายเซ็นให้พร้อม แล้วก็มอบเป็น เขาเอิ้นว่าหยังก็ หมอนกอด หมอนกอดที่เป็นรูปแอน อรดีอีกหนึ่งใบ หนึ่งหน่วย เป็นคนเดียวในโลกหรือบ่ที่ได้ของรางวัลแบบนี้จากมือแอน อรดี แต่สิ่งสำคัญไปกว่านั้น เป้าหมายที่น้องธิดาลาวมาวันนี้ คณะกรรมการทั้งสามท่านบ่ปฏิเสธ เพราะมีความสามารถล้นหลาม จัดให้ชุดหมอลำหนึ่งชุด มีทั้งผ้าถุงและก็มีทั้งกางเกงและก็เสื้อ ท่านผู้ชม FC แฟนคลับ อันนี้คือสิ่งที่พวกเราตั้งตารอคอย เจบ่าวลาวจะเรียบเรียงตั้งแต่ต้นจนจบ พร้อมกับรูปภาพประกอบ ก็หวังว่า FC แฟนคลับของน้องธิดาลาว จะได้เข้าอกเข้าใจในการอ่านข่าวของเจบ่าวลาวในค่ำคืนนี้ก่อนนอน ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แหน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชม คำคิดคำเห็น ส่งข่าวมาได้ทางใต้คอมเมนต์ นอนหลับฝันดี สำหรับคลิปนี้ ลาท่านผู้ชมไปก่อน